أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ن والقلم وما يسطرون. ما أنت بنعمة ربك بمجنون. وإن لك لأجرا غير ممنون. وإنك لعلى خلق عظيم. فستبصر ويبصرون بأيكم المفتون. إن ربك هو أعلم بمن ضل عن سبيله وهو أعلم بالمهتدين. فلا تطع المكذبين. ودوا لو تدهن فيدهنون. ولا تطع كل حلاف مهين. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. މިރޭގެ މި ބައްދަލުވުން ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓަވައިދެއްވީ އައިޝަތު އާލާ ޙަސަން. މިރޭގެ މި ބައްދަލުވުމަކީ މާލެ ސިޓީ ކައުންސިލުން ގަލޮޅުގަ ތަރައްގީކުރާ ޕާކާ ގުޅޭގޮތުން، މި ޕާކުގެ 3D ރެންޑަރިން ޕްރެޒެންޓޭޝަންއާ ކޮންސެޕްޓް ޑިޒައިންއާ ގުޅޭގޮތުން ގަލޮޅުގެ ރައްޔިތުންނާ މަޝްވަރާކޮށް ގޮތެއް ނިންމުމަށް ބޭއްވޭ ބައްދަލުވުމެއް. މިރޭގެ މި ބައްދަލުވުމުގަ ކުރިއަށް އޮތީ ޕްރެޒެންޓޭޝަން ހުށަހަޅައިދެއްވުން. ޕްރެޒެންޓޭޝަން ހުށަހަޅައިދެއްވާނީ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ގަލޮޅުގެ ރައްޔިތުން، މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ ކައުންސިލަރުންނާ ވެރިން އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން މި ޕާކުގަ، މި ތަނުގަ މީގެ އަހަރެއްހާ ދުވަސް ކުރިން ހަމަ ބައްދަލުވުމެއް ބޭއްވީމު. އެ ބައްދަލުވުމުގަ އެކި އެކި ކަންކަމާ ބެހޭ ގޮތުން މި އަވަށުގެ ތަރައްގީއާ ގުޅިފަ ހުރި ކަންކަމުގެ ތަފާތު ގިނަ ޚިޔާލު ހިއްސާ ކުރެވިގެން ދިޔަ. އޭގެ ތެރޭގަ ހިމެނޭ އެއްކަމަކީ މިތަނުގެ ތަރައްގީގެ ވާހަކަ. މި ޕާކު ތަރައްގީ ކުރުމުގަ ނޫނިޔާ މި ތަނަށް ގެންނަންވީ ކޮންކަހަލަ ތަރައްގީއެއްތޯ، މިތަނަށް ހަދަންވީ ކޮންގޮތެއްތޯ އެ ވާހަކަ ދެކެވުނީ. މި ސިޓީގެ ލޭންޑް ޔޫސް ޕްލޭންގެ ތެރޭގަ އޭގެ ސަބަބުން މިކަން ހިމެނިގެން ދިޔައީ މުހިއްމު ކަމެއް ގޮތުގަ. އަޅުގަނޑުމެން ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކަންކަން ކުރާއިރުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދައިގެން ކަންކަން ކުރަމުން ގެންދަން ޖެހޭނެ. މި ކައުންސިލު މިއަދާ ހަމައަށް އައިއިރުގަ ކަންކަން ބައްޓަން ކުރަމުން މިއައީ ހަމަ އެގޮތަށް. އެހެންވީމާ މި ޕާކުގެ ތަރައްގީ ކުރިއަށް ބައްޓަން ކުރަންވީ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި އެކި އެކި ޚިޔާލުތަކާ، ލަފާތަކާ، މަޝްވަރާތައް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެންގެ ފަންނުވެރިންގެ މަސައްކަތުން ކޮންމެސް ކަހަލަ ތަޞައްވުރެއް، ޕްލޭނެއް މިހާރު މިވަނީ ތައްޔާރު ކުރެވިފަ. އަދި އެ ޕްލޭން އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުމެއްގަ ވެސް މަޝްވަރާ ކުރެވި، ތިބޭފުޅުންގެ އަރިހަށް ގެނައުމުގަ އަޅުގަނޑުމެން ތެރޭގަ ވަނީ ޚިޔާލު އެއްގޮތް ކުރެވިފަ. އަދި އަޅުގަނޑުމެން މިރޭ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ކުރި މަސައްކަތް ތިބޭފުޅުންނަށް ދައްކާލުމަށް ފަހު، ފުރުސަތު ލިބިގެންދާނީ ގަލޮޅުގެ ރައްޔިތުންގެ ތެރެއިން އެއްވެސް އެއްޗެއް މިކަމުގަ ޚިޔާލެއް ނޫނިޔާމު މަޝްވަރާއެއް ވިޔަސް ދެއްވަން ފުރުސަތު ހުޅުވާލަން. އަދި އެއަށް ފަހު މި ބައްދަލުވުން އެކަނި ނިންމާ ނުލާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އޮންލައިންކޮށް، އަޅުގަނޑުމެންގެ ވެބްސައިޓުގަ ވެސް ހަމަ މި ޕްލޭން ހިއްސާ ކުރުމަށް ފަހު، ބަންދު ނޫން ތިން ދުވަސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ގަލޮޅުގެ ރައްޔިތުންނަށް ޚިޔާލު ހުށައެޅުމަށް ވެބްސައިޓުން ކޮމެންޓް ސެކްޝަން މެދުވެރިކޮށް، ޚިޔާލު ހުށައެޅުމަށް ފުރުސަތު ވެސް ހަމަ ހުޅުވާލާނަން. އެއަށް ފަހު ދެން ފައިނަލް ކުރެވޭ ޕްލޭން އަޅުގަނޑުމެން އަމަލީ ސިފަ ގެނައުމުގެ މަރުހަލާއަށް އިރާދަކުރެއްވިއްޔާ ގެންދަން ނިންމާފަ އޮތީ. އެހެންވީމަ، މިރޭ މި ހަމައެކަނި މިތަނަށް ވަޑައިގެން ތިބޭ ބޭފުޅުން އެކަނި އެއްޗެއް ވިދާޅުވެފަ ނިންމާލާ ގޮތަށް ރޭވިފައި ކަމެއް ނޫން. އެހެންނަމަވެސް ތިބޭފުޅުން ވަޑައިގެން ދެއްވި ކަމީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރާ ކަމެއް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވެސް ވަން. އާދެ، މި ޕާކު ތަރައްގީ ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ ލިބިފަހުރި ޚިޔާލުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ކަންތައްތައް ބައްޓަން ކުރަން މަސައްކަތް ކޮށްފަ ވާނެ. އާދެ، މަތިން ފެންނަ ގޮތަށް 3D ކުރެހުމެއް ދައްކާލެވޭތޯ ބަލާފަ މިވަނީ. މިތަނުގެ އެއްވެސް ބޮޑު ގަހެއް، މައިގަނޑު ގޮތެއްގަ މިތަނުގަ ހުރި އެއްވެސް ގަހެއް ނުނަގާ ތަން ބައްޓަން ކުރަން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. އެހެންވީމަ، މަތިން ބަލާލީމަ ފެންނާނީ ހަމަ މިހާރު މިހުރި ގޮތަށް ގަސްތަކުން ކަވަރ ވެފަ، ހިޔާ ވެފަ އޮތް ޕާކެއް. ކޮންމެހެން ނަގަން ޖެހިއްޖެ ކުޑަކުޑަ ގަހެއް ނުނެގޭނެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ތަނުގެ ފެހިކަމަކަށް ބަދަލެއް ނާންނާނެ އިރާދަކުރެއްވިއްޔާ. އާދެ، އަޅުގަނޑުމެން ވިސްނާފަ ވަނީ ވީހާވެސް ރީތި ޕާކެއް ތަރައްގީ ކުރުމަށް. ގަލޮޅުގެ ރައްޔިތުން އެ ޕާކަކާ މެދުގަ އަދި މުޅި މާލެ ސިޓީ ރައްޔިތުން ވެސް ފަޚުރުވެރިވާ ފަދަ ރީތި ފަރުމާއަކުން ތަން ޑިޒައިން ކުރެވޭތޯ. ތަނުގެ ގޭޓް ޑިޒައިން ކުރުމުގަ ވެސް އަދި އެކި ކަހަލަ ކޮންސެޕްޓްތައް ގެނައުމުގަ އަޅުގަނޑުމެން ބަލާފަ ވާނީ ރީތި ޒަމާނީ ޑިޒައިނަކަށް ޑިޒައިން ކުރެވޭތޯ މަސައްކަތް ކޮށްފަ. އާދެ، އިށީންނަ ސީޓްތައް ވެސް ޑިޒައިން ކުރެވިފައި ހުންނަނީ މާމެލާމެލީގެ ކޮންސެޕްޓުގަ. އެއީވެސް އޭގެ ސަބަބުން ތަނަށް އާރޯކަމެއް ގެނެސްދޭ ގޮތަށް ބައްޓަން ކުރެވިފަ. މި ތަނަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ކިޔާ ބޭނުން ހިފޭ ތަނަކަށް ހެދުމުގެ ބޭނުން ހެދުން އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ވަރަށް ބޮޑަށް އެބައޮތް. އެހެންވީމަ ލޮލަށް ފެނުމުގަ ދަތިކަން ހުރި ފަރާތްތަކަށް ވެސް ފަސޭހަ ކަމާއެކީގަ ތަނުގެ ބޭނުން، ތަނުގަ ހިނގާބިނގާވެ އުޅުމާ، ތަނުގަ ޗާޓު ހިމެނިފައިވާ ގޮތާ އެކީގަ އަޅުގަނޑުމެން ތަން ޑިޒައިން ކޮށްފަ ވާނީ. އާދެ، އެހެންވީމަ އެ ކޮންސެޕްޓް ލޯފަން ފަރާތްތައް ވެސް ހަމަ ޝާމިލްވާ ގޮތަށް ޕާކުގެ ޑިޒައިން ގެނެސްފަ ވާނީ. ކުޑަކުދިން ކުޅޭ ތަންތަން މިތަނުގަ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ރައްޔިތުން ޚިޔާލު ލިބިގެން ދިޔައިރުގަ ވަނީ ލިބިފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ތަން ޑިޒައިން ކޮށްފަ ވާނީ ކުޑަކުދިންނަށް ބޭނުންވާ ކަހަލަ އެކި ކަހަލަ ސާމާނުތައް ނޫނިޔާމު ކުޅިވަރު ކުޅޭ ތަންތަން ވެސް ހިމެނޭ ގޮތަށް. އަދި ހަމަ އެއާއެކީގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވެސް ބައިވެރިވުން އެ ފަރާތްތަކުގެ ވެސް ހިމެނޭ ގޮތަށް، އެ ފަރާތްތަކަށް ވެސް މި ޕާކަށް އައިސް ކުޅިވަރު ކުޅެލާ ހިތްހަމަ ޖައްސާލެވޭ ކަހަލަ ޕްރޮފެޝަނަލް ޚާއްޞަ ތަކެތި ހަރުކުރެވިފަވާ ސަރަހައްދެއް ވެސް ޕާކް ތެރޭގަ ގާއިމް ކުރެވިފަ ވާނެ. އިންކްލޫސިވް ޕާކެއް ގޮތުގަ ހެދުމަށް މަސައްކަތް ކުރެވިފަ މިވަނީ. އަދި އެއާއެކީގަ އޯޕަން ޖިމް، އައުޓްޑޯ ޖިމްގެ ބައެއް ފެސިލިޓީތައް ވެސް ގާއިމް ކުރެވިފަ ވޭ. އަޅުގަނޑު ދެންނެވި ފަދައިން ހުރިހާ ފަރާތްތަކަށް ވެސް މިތަނުގަ އެއްތަނުން އަނެއްތަނަށް ދެވޭ ގޮތަށް ތަނުގެ ޑިޒައިން ގެނެވިފަ މި ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިތަނަށް ގެންނަ މިދެންނެވި އިކުއިޕްމަންޓްސް، ޑިސޭބަލް އިކުއިޕްމަންޓްސް ނޫނިއްޔާ މިކަހަލަ އެކި ކަހަލަ ތަކެއްޗަކީ ޕްރޮފެޝަނަލީ ޑިޒައިން ކުރެވިފަ ހުރި އެކަމަށް ޚާއްޞަ ތަކެއްޗަށް ވެގެންދާނެ. އާދެ، ތަނުގަ ފާޚާނާ ވެސް ހަމަ ގާއިމް ކުރެވި، ބޭބީ ކެއާ ޗޭންޖިން ރޫމް ވެސް ހިމެނޭނެ. އަދި އެއާއެކީގަ މި ސަރަހައްދު ހިމެނޭ ގޮތަށް މިތަނުގަ ޝީޓެއް އަޅާ މަތީގަ ކުޅިވަރު މައިގަނޑު ގޮތެއްގަ ދެ ކުޅިވަރެއް ހިމެނޭ ގޮތަށް ބައްޓަން ކުރެވިފަ ވާއިރުގަ އޭގެ ތިރި އިށީނދެލެވޭ ގޮތަށް ކޮމާޝަލް ޔޫސްއެއް ކުރެވޭ ކަހަލަ ބައެއްވެސް އެއީ ކެފޭ ނޫނިއްޔާ ފިހާރައެއް ގޮތަށް ވިޔަސް ބޭނުން ހިފޭ ގޮތަށް އެވަނީ ބައްޓަން ކުރެވިފަ. މި ގަސް މި ހަމަ ގަސް ހުރި ލޮކޭޝަންގަ ގާއިމް ކުރެވިފަ ވަނީ. މިތަނުގެ މަތި، މި ސަރަހައްދުގެ މަތީގަ މިވަނީ ބެޑްމިންޓަން ކުޅެވޭ ގޮތަށާ، އަދި 3 އޮން 3 ބާސްކެޓް ޖާގައެއްވެސް ހިމެނިފަ. އެހެންވީމަ، ދެ ލެވަލްއަކަށް ގްރައުންޑް ލެވަލް މިދެންނެވި ގޮތަށް ކޮމާޝަލް އޭރިއާ ހިމެނިފަ، އޭގެ މަތި ކުޅިވަރު ކުޅެވޭ ގޮތަށް ގާއިމް ކުރެވިފަ. އަދި ގްރައުންޑް ލެވަލްގެ އެއްބައި މިތަނަށް އަންނަ ފަރާތްތަކުގެ ޕާކިން، ސައިކަލް ޕާކިން ކަނޑައެޅިފަ ވާނެ. އެހެންވީމަ، މަގުމަތި ތޮއްޖެހޭ ގޮތެއް ނުވާނެ މިތަނަށް އަންނަ، މި ޕާކަށް މި އަންނަ އެއްވެސް ފަރާތެއްގެ ވެހިކަލްއާ ހެދިއެއް. އެހެންވީމަ، ޕާކިންއަށް ޖާގަ ކަނޑައަޅާފަ، ދެން ބިންމަތިން ބާކީ އޮންނަ ބައި، ޝީޓުގެ ތިރިން އޮންނަ ބައިގަ ކޮމާޝަލް ކޮންމެސް ކަހަލަ ބޭނުމެއް ހިފިދާނެ ކަހަލަ ބައެއް ހިމެނިފަ. އެއީ ހަމަ ކޮމާޝަލް ގޮތެއްގަ ކާމިޔާބުކޮށް ހިންގިދާނެ ޑޭ ކެއާ ސެންޓަރެއް ވެސް މިސާލަކަށް. ނޫނިއްޔާ ހަމަ އެހެން ކަހަލަ ބޭނުމެއް ވެސް ކުރެވިދާނެ. އެހެން އެކަހަލަ ޖާގައެއް ވެސް އަޑީގަ ހިމެނޭ ގޮތަށް އެތަން ބައްޓަން ކޮށްފަވަނީ. އަޅުގަނޑުމެން ވަކި ޚާއްޞަ ޔޫސްއެއް ކަނޑަނާޅާ އެކަހަލަ ޖާގައެއް މި ކަނޑައަޅާފަ މި ވަނީ. އެހެންވީމަ، ބިންމަތިން އިތުރު ޖާގައެއް ނަގަނީކީ ނޫނޭ، މިތަނަށް އަންނަ ކުޅިވަރު ގާއިމް ކުރުމަށް ކަނޑައަޅާފަ ޖާގައިގެ ތިރި ބޭނުން މި ކުރަނީ ޕާކިންއަށާ ކޮމާޝަލް ޔޫސްއަށް. އެހެންވީމަ، އެއީ މައިގަނޑު ގޮތެއްގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، ކުޑަކުދިން، އާއިލާތައް، އެކި ކަހަލަ ކުޅިވަރުތައް ހިމެނޭ ގޮތަށް ޕާކު ބައްޓަންކޮށްފަ މިވަނީ. ދެން މީގެ 3D އެނިމޭޝަންއެއް ދައްކާލަން އަޅުގަނޑު. އާދެ، ދެން މި ދެން ފެންނަނީ މިސްކިތާ ދޭތެރޭގަ މި ގޯޅިތެރެ. މާފު ކުރައްވާ، އެއީ އަދި އެތަނެއް ނޫން. މިކޮޅުން ވަންނަ މި ޕޭވްމަންޓް އިނގޭތޯ، ޕޭވްމަންޓް އަޅުގަނޑުމެން ކުޑަކޮށް މިވަނީ ރީތިކޮށްލާފަ، މާގަސް ޖަހާފަ، އަދި އާޗްވޭ ގޮތަށް ޑިޒައިން ކުރެވިފަ މިފަރާތު މަގު. އެހެންވީމަ އެއީ ސޭފް އެކްސެސްއަކަށް އެފަރާތް ހަމަ ވާނެ. އެހެންވީމަ އެއީ އެ ފަރާތުގެ ދެން ހަމަ އިތުރު ކުރެހުންތައް ނޫނިއްޔާ ޑިޒައިންގެ ޑީޓެއިލްސް ކޮޅެއް މި ދައްކާލެވެނީ ތަނުގެ ތެރެ ހުންނާނެ ގޮތުގެ. މި ފެނިގެންދާ ކުޅިވަރު ކުޅޭ ވަރޓިކަލް ކްލައިމްބިން ފީޗަރއަކީ ވަރަށް ހިތްގައިމު ފީޗަރއެއް. މިކަހަލަ ކޮންސެޕްޓެއްގަ ގާއިމް ކުރެވިއްޖިއްޔާ ވަރަށް ފަސޭހަވެގެން، ވަރަށް މަޖާވާނެ ކަމަށް ބެލެވޭ ކުޑަކުދިންނަށް އަދި ޓީނޭޖް އުމުރުގެ ކުދިންނަށް ވެސް. އާދެ، އަޅުގަނޑު އެދެން، އާދެ، މީ ހަމަ މީގެ މި އަންދާޒީ ހިސާބެއް އަޅުގަނޑު ހަދާލިއިރުގަ ގާތްގަނޑަކަށް 6 މިލިއަނާ 8 މިލިއަނާ ދޭތެރޭގެ ޚަރަދެއް ހިނގާފާނެ ފުލް ކޮމްޕްލީޓް މި ދެންނެވި ކޮންސެޕްޓުގަ ޓަރންކީ ޕްރޮޖެކްޓެއް ނޫނިއްޔާ އެއްކޮށް ކޮމްޕްލީޓްކޮށް ނިންމަންޏާ މި ފެންވަރަށް ހަދާކަށް ވަންޏާ ޚަރަދު ވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ދެން އެހެންނަމަސް މީގެ ޑީޓެއިލްއެއް އަދި އަޅުގަނޑުމެންނަށް ޖެހޭނީ ވޯކްއައުޓް ކުރަން. އެކަމް މިދެންނެވި އަންދާޒާގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަމަށް ބެލެވޭ. މީގެ 3D އެނިމޭޝަން ދައްކާލުމަށް އަޅުގަނޑު އެދެން. އާދެ، މީ ހަމަ ދެންމެ މި ދަންނަވާލި ޕާކުގެ ތަސައްވަރު އިތުރަށް ހަމަ ހިތަށް ގެންނެވުމަށްޓަކާ އަޅުގަނޑުމެން ހަދާލާފައިވާ ވޯކް ތްރޫ 3D އެނިމޭޝަންއެއް. ހަގީގަތުގަ އެކި އުމުރުފުރާގެ ފަރާތްތަކަށް ޕާކުގެ ބޭނުން ހިފޭ ގޮތަށް މިތަން ބައްޓަންކޮށްފަ މިވަނީ. ހިތްފަސޭހަކޮށްލަން އިށީނދެލާނެ ބެންޗުތަކާ، އެކްސަސައިޒް ކުރާނެ މެޝިން، މި ތަކެއްޗާ، އަދި ކުޅިވަރު ކުޅޭނެ ތަންތަނާ، މި ހުރިހާ ތަނެއް ހިމެނޭ ގޮތަށް، އަދި ކުދިން ކުޅެން ދޫކޮށްލާފަ މައިންބަފައިން ސައިތައްޓެއް ބޯލަން ނޫނިއްޔާ އެފަދަ ގޮތަކަށް ވަގުތު ހޭދަކޮށްލާނެ ޖާގަ ވެސް ހިމެނޭ ގޮތަށް، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވެސް ހަމަ ކަސްރަތު ކުރެވޭ ގޮތަށް، ދެ ޖިންސުގެ ފާހާނަ ބަރި ވެސް އަދި ނުކުޅެދޭ ފަރާތްތަކުގެ ފާހާނަ ވެސް ހިމެނޭ ގޮތަށް ތަން ބައްޓަން ކުރެވިފަ. އަޅުގަނޑު ހިތުން ސޮސައިޓީއެއްގެ ހިމެނޭ ހުރިހާ ފަރާތްތަކަށް ވެސް ބޭނުން ހިފޭ ޕާކަކަށް މިތަން އިރާދަކުރެއްވިއްޔާ ވެގެން ދިޔުން. ނަމޫނާ ޕާކަކަށް ގަލޮޅުގެ ރައްޔިތުން ޔަގީނުން ވެސް ފަޚުރުވެރިވާ، މާލެ ސިޓީގެ ހުރިހާ ރައްޔިތުން ވެސް އެ ޕާކަކަށް އަންނަ ހިތްވާނެ ހިތްގައިމު ޕާކަކަށް މި ޕާކު ހެދުން. ޕާކަށް ކިޔާނެ ނަން ދެން ގަލޮޅު ރައްޔިތުން ޚިޔާލު ދެއްވިޔާ ބޮޑަށް ރަނގަޅީ. އެހެންވީމަ މި މަތީ އިންނަ ގޮތް، މަތީގަ މައިގަނޑު ގޮތެއްގަ ބެޑްމިންޓަނާ އަދި 3-އޮން-3 ބާސްކެޓް ކޯޓް ކުރާނެ ތަންކޮޅެއް ވެސް ލާފަ ޑިޒައިން ކުރެވިފަ މިވަނީ. ދެން މި ހަމަ ވަށައިގެން އަޅުގަނޑުމެން ތަސައްވުރު ކޮށްފަ އޮތް ގޮތް ދައްކާލަން. ޕާކިން ޒޯން މިތާ މި ލެވަލްގެ ޕާކިން އެތަނުގަ މި ސަރަހައްދު، މިތަނަށް އަންނަ އެންމެންގެ ސައިކަލް ޕާކް ކޮށްލެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ، މި ހެދިފަ މިއޮތް ކޮންސެޕްޓަކީ. ދެން މިއަށް އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންގެ ޚިޔާލު ދެއްވުން. ހަގީގަތަކަށް ހެދޭނީ ރައްޔިތުން ޚިޔާލާ އެއްކޮށް. ދެން މިއަށް ބޭނުންވާ ފަންޑްސް ރޭޒް ކުރުމުގަ އަޅުގަނޑުމެން އަތުގަ ބަޖެޓު ނެތީމަ ވިސްނާފަ މިއޮތީ އާއްމުކޮށް ހުޅުވާލާނީއޭ މިތަން ހަދާދޭނެ ފަރާތެއް ހޯދަން. ދެން އެފަރާތަކަށް އިންސެންޓިވްއަކަށް ވާނީ މިތާގަ ހިމެނޭ ކޮމާޝަލް ސްޕޭސް. މިތަނާ ގުޅޭ ކަހަލަ ކޮންމެސް ބޭނުމެއް، މިތަނަށް ކޮމްޕްލިމެންޓް ކުރާ ކޮންމެސް ބޭނުމެއް ހިފޭ ކަހަލަ ކޮމާޝަލް ޔޫސްއެއް ކުރާ ފަރާތަކަށް އެތަން ލިބޭ ގޮތަށް، އަދި އޭގެން ވެސް އާމްދަނީއެއް ކައުންސިލަށް ވެސް އަދި ޖުމްލަކޮށް ރައްޔިތުންނަށް ލިބޭ ކަހަލަ ކޮންސެޕްޓެއްގަ ތަން ހަދާދޭނެ ފަރާތެއް ހޯދީމައޭ މިކަން ކުރެވޭނެ. 6 ޓު 8 ނޫނިއްޔާ އަށެއްކަ މިލިއަން ރުފިޔާއަކީ މިވަރު ކަމަކަށް ބޮޑު އެއްޗެއް ނޫން. އެހެން ނަމަވެސް ކައުންސިލްގެ އާމްދަނީގަ މިކަން މިހާރު ކުރަން ވެއްޖިއްޔާ ދަތިތަކެއް ދިމާވެދާނެތީ ގެންގުޅެވިފައި ޚިޔާލެއް. އެހެން ނަމަވެސް މިވަރު މޮޅު ޚިޔާލެއް ރައްޔިތުންގެ އޮތިއްޔާ ހަމަ އަޅުގަނޑުމެން ބަލައިގަންނާނަން. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ތެރޭގަ މިކަމުގަ ކުރެވުނު މަޝްވަރާގެ މަސައްކަތް ތިބޭފުޅުންނަށް މި ދައްކާލެވުނީ. އަޅުގަނޑު އެދެނީ މިރޭގެ ބައްދަލުވުމުގަ ތިބޭފުޅުން މިއަށް ޚިޔާލު ދެއްވާ، އަދި ކުރިއަށް އޮތް ތިން ދުވަހު، މިދެންނެވި ހަފްތާ ބަންދު ދުވަސްތައް ނުލާ، ތިން ދުވަހު މިއަށް އޮންލައިންކޮށް އަޅުގަނޑުމެންގެ ވެބްސައިޓްގެ މިހާރުވެސް ކޮމެންޓް ކުރެވޭ ގޮތަށް އިންނަ ކޮމެންޓް ސެކްޝަންގަ ކޮމެންޓް، މި މަޝްވަރާ ދެއްވުން. އަޅުގަނޑުމެން މި ޑިޒައިން ވެބްސައިޓުން ލިބޭ ގޮތަށް ބައިންދާނަން. އަދި އަޅުގަނޑުމެންގެ އެފްބީ ޕޭޖް، ޔޫޓިއުބްގަ ވެސް ހަމަ ލިބޭ ގޮތަށް ބަލާލެވޭ ގޮތަށް ހިމަނާނަން. އެހެންވީމަ، އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުންގެ ފަރާތުން އިއްތިފާގުވެ ހަދާފައިވާ ތިބޭފުޅުންގެ ޚިޔާލަށް ހުޅުވާލަން ނިންމި ޑިޒައިން ތިބޭފުޅުންނާ އަރިސްކުރަން. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮތީ ގަލޮޅުގަ މާލެ ސިޓީ ކައުންސިލުން ތަރައްގީކުރާ ޕާކާ ގުޅޭގޮތުން ގަލޮޅުގެ ރައްޔިތުންގެ ހިޔާލަށް ހުޅުވާލުން. ކޮންމެ ބޭފުޅަކުވެސް ވީހާވެސް ވަގުތު ކުރުކޮށް، މައުޟޫޢާ ގުޅޭގޮތުން ހިޔާލު ހުށައެޅުއްވުން އެދެން. ހިޔާލު ހުށައެޅުއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން އަތް އުފުލާލެއްވުމުން އަޅުގަނޑުމެން ފުރުސަތު އަރުވާނަން. ކޮންމެ ބޭފުޅަކުވެސް ފެއްޓުމުގެ ކުރިން އެބޭފުޅެއްގެ ނަން ވިދާޅުވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޒާހިޔާ. އަޅުގަނޑުގެ ސުވާލަކީ ދެން ނޫނީ ހިޔާލަކީ މިތާ ކޮފީ ޝޮޕެއް ހުޅުވަން އުޅޭތީވެ. އެއީ އެހާ އަޅުގަނޑު ހިތްހަމަޖެހޭ ކަމެއް ނޫން ކޮފީ ޝޮޕެއް ހުޅުވުން އެ. ކުޑަކުދިންނާ މެދުއުމުރުގެ މީހުން ހެން އައިސް އުޅޭ ތަނަކަށް ވާތީ. އަނެއްކާ އެހެންނޫނަސް މިތާ ކާރީގަ އެބަހުރި ދެއްތޯ ރެސްޓޯރެންޓްތަކާ ތަންތަން. އެހެންވެގެންނާ އެކީގަ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ޝައްމޫން މުޙައްމަދު. މިއާ ޒާހިޔާ ދެއްކި ވާހަކަޔާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެކޭ ބުނެލަން ބޭނުންވަނީ. މިސާލަކަށް މިތާ މުޅި ކޮންސެޕްޓު ސިޓީ ކައުންސިލުން ތަރައްގީކޮށް ޕްލޭންކޮށްފައި އިނީ ވަރަށް ފުރިހަމަކޮށް. އެކަމަކު މީގެ ކުރީގެސް މި ޕާކު ތެރޭގަ ކޮމާޝަލް ގޮތަށް ރެސްޓޯރެންޓް ނޫނީ ކެފޭ ނޫނީ ކައި ކަންތައްތަކަށް މި ޕާކު ދީފަ އޮތީމަ ފުރަތަމަ އެ ހުޅުވާ ހަފްތާއިން ފެށިގެން މިތާ ތެރޭގަ ކުޑަކުދިންނާ ނުގުޅޭ ކަހަލަ އެތައް ކަންތައްތަކެއް ތި ކޮމާޝަލް ރެސްޓޯރެންޓް ނޫނީ ކޮފީ ޝޮޕްތަކުގެ ތެރެއިން ހިނގަމުންދަނީ. އެއަށްފަހު މި ޕާކު މި ބަދަލުވަނީ ރެސްޓޯރެންޓަކަށް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން މި ޒާހިޔާ ދެއްކި ވާހަކަ މިތާ ތެރޭގަ އެއްވެސް ވަރަކަށް ރެސްޓޯރެންޓު ވިޔަފާރި ނުކުރަން. އަޅުގަނޑަކީ އެ ދާއިރާގެ މީހެއް. އެހެންނޫން އަޅުގަނޑުވެސް ބުނާނަން ތި ރަނގަޅު ކަމެކޭ. އެކަމަކު ތީ ކުޑަކުދިންނަށް ހާއްސަ ނޫނީ ނުކުޅެދޭ މީހުންނަށް ތައްޔާރު ކުރަން މި ޕާކު ވަރަށް ފުރިހަމަ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުން މީ އިޝާން އިނގޭތޯ. މޭޔަރާ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ސިޓީ ކައުންސިލުގަ ލާރިއެއް ނެތް ދެއްތޯ މިތަން ހަދާކަށެއް. އެހެންވީމަ ދެން ކޮން ޕްލޭނެއްތޯ އޮތީ ފަންޑް ރެއިޒް ކުރެވޭނެ؟ ތިބޭފުޅުން އެބަތޯ އެއްވެސް ކަމެއް ވިސްނާފަ ފަންޑް ރެއިޒް ކުރަން؟ މި ކޮމާޝަލް ގޮތަށް މި ވިދާޅުވެއްޖެ ކުއްޔަށް ދޭ ވާހަކަ. އެކަމަ އެ ނުދެވިއްޖިއްޔާ ދެން ކޮބާތޯ އޮތް ޕްލޭނަކީ؟ މި ހުރިހާ ބޭފުޅުން ސުވާލުތައް ނިމުނީމަ އަޅުގަނޑުމެން ހަމަ އެއްކޮށް ހުރިހާ އެއްޗަކަށް ޖަވާބު ދޭނަން އިނގޭތޯ. ތިބޭފުޅުންގެ އިތުރު ސުވާލަކަށް ހަމަ މި މަޝްވަރާއަށް ހަމަ ވަގުތު ދެމުން އަޅުގަނޑު ކައުންސިލަރ ސައިފް އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވާތީ. ސައިފް ވަޑައި. ޝުކުރިއްޔާ. މި ތިބޭފުޅުން ތި ފާހަގަކުރެއްވި ކަންތައް އަޅުގަނޑުމެންނަށް ވެސް ކައުންސިލްގަ މިކަން ޑިސްކަސް ކުރަމުން އައިއިރުގަ މި ފާހަގަވި. އިނގޭތޯ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރެއްވި އެ ކޮމާޝަލް ޔޫސްއަށް ތަންތަން ދޫކޮށްލީމަ އެ ކުޑަކުދިންނަށާ އަދި ހުރިހާ އުމުރެއްގެ މީހުން އައިސް އުޅޭކަން އެހާ ރަނގަޅެއް ނޫނޭ. ތަނުގެ މާހައުލު ގޯސްވޭ. އެހެން ވަރަށް ރަނގަޅު ނުކުތާއެއް އަޅުގަނޑުމެން ތިކަމަށް ވިސްނާން. ދެން މޭޔަރގެ ވާހަކަފުޅު ވެސް އަޅުގަނޑަށް ހީވަނީ އެ މިސާލެއް ގޮތުން އަޅުގަނޑުމެން ބޮޑަށް ކައުންސިލްގަ ވާހަކަ ދެއްކީ މުޖްތަމަޢާ ގުޅުންހުރި ޚިދުމަތް އެބަހުއްޓޭ. މިސާލަކަށް މި މުސްކުޅިންނަށް ޚިދުމަތް ކުރާ ޖަމިއްޔާ ޖަމާޢަތްތައް އެބަހުއްޓޭ. އެމީހުން ކަސްރަތު ކުރާނެ ތަނެއް ވެސް ނެތް ޕާކެއްގެ ގޮތުގަ މިސާލަކަށް. ނޫނިއްޔާ ޑޭކެއާގެ ޚިދުމަތް ދޭ މީހުން އެބަ ތިއްބޭ. އެހެން ވެއްޖެއްޔާ ކުޑަކުދިންނަށް އެކަހަލަ އެގޮތަށް ބޮޑަށް މުޖްތަމަޢާ ގުޅޭ ކަހަލަ ގޮތަކަށް އެ ކޮމާޝަލް ސްޕޭސްގެ ބޭނުން ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މި ވިސްނަނީ. ހަމަ ޔަގީން ކުރައްވާ އަޅުގަނޑުމެން އެ ގޮތަކަށް ދުލެއް ނުކޮށްލާނަން މިތަން މިތަނުގެ މާހައުލު އެންމެންނަށް އައިސް ނޫޅެވޭ ވަރަށް ތަނަކަށް ބަދަލުވާ ގޮތަށް އަޅުގަނޑުމެން ހަމަ ތި ކޮންސާން މި ބަލައިގަންނަން ވަރަށް ބޮޑަށް ވެސް. އެހެން އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އިސްމާޢީލް ރަޝީދު، ގާފް ރެއިންބޯ. އަޅުގަނޑު މޭޔަރާ މި ކޮށްލަން އުޅޭ ސުވާލަކީ، ގަލޮޅުގަ މި އެއްޗަކީ ގަލޮޅުގެ ރައްޔިތުންނަށް ގަލޮޅުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް ކުރެވޭނެ ކަމެއް ކަމަށް ވާތީވެ، ގަލޮޅުގަ މިހާރު ކޮންމެ ގޮތެއްވިޔަސް ސިޓީ ކައުންސިލުން އެބަ ވިދާޅުވޭ، ސިޓީ ކައުންސިލުގެ ބަޖެޓުގަ މިކަމެއްގެ ފަންޑު ކުރެވޭނެ އެއްވެސް މަގެއް ނެތްކަމަށް. ދެން އޭތި ކޮމާޝަލް ގޮތުގަ ބޭނުން ކޮށްގެން މިކަން ކުރާނެ ވާހަކަ ނޫނީ އެކަން ހުޅުވާލާނެ ވާހަކަ މި ވިދާޅުވަނީ. އެހެންވީމަ ސުވާލަކީ މިކަން އަނެއް ބަޔަކަށް ހުޅުވާލައިގެން އެކަން ނުވެއްޖިއްޔާ ދެންވެސް ކުރެވޭނެ އެހެން މަގެއް އޮތިއްޔާތާ ކަން ކުރިއަށް ދާނެ. އޭގެ ގޮތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހުށައަޅަން ގަލޮޅުގެ ރައްޔިތުންނަށް އެކުލެވޭ ގޮތަށް މިކަން ކުރެވިފަ އޮތީމާ، ގަލޮޅުގަ މިހާރު ކޮމިއުނިޓީ ބޭސްއަކަށް ގޮސްގެން ސިޓީ ކައުންސިލާ ގުޅިގެން މިކަން ކުރެވޭނެ އެއްވެސް ނިޒާމެއް އޮތްތޯ؟ ނޫނިއްޔާމު އެކަމަށް ވިސްނާ އެތައް ބަޔަކާ އަދިވެސް މަޝްވަރާކޮށް މިކަން ކުރެވޭނެ އެއްވެސް މަގެއް ތަނަވަސްވޭތޯ ބެލުމަކީ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެއީ އެކަން ކުރެވޭނެ ހަމަ ގައިމު ގޮތެއް ކަމަށް ފެނޭ. ގަލޮޅުގެ ރައްޔިތުން ނުކުމެ މިތާ ފަންޑްރޭސް އިވެންޓެއް ބާއްވާ ނޫނިއްޔާ ސަރުކާރާ ރައްޔިތުންނަށް ސަރުކާރުގެ ތެރެއިން ފަންޑު ހޯދޭނެ ގޮތް. އެ މިސާލަކަށް ބަލަމާ ހިނގާ، ސަރުކާރުގެ އަނެއް ހިއްސާވާ ކުންފުނިތަކެއް އެބަވޭ. އޭގެ ތެރެއިން ސީއެސްއާރުގެ ދަށުން ސިޓީ ކައުންސިލުން ގަލޮޅުގެ ރައްޔިތުން އެދޭ ގޮތަށް ސިޓީއާ ނޫނިއްޔާ އެ ދެވޭނެ ގޮތަކަށް ބާރުތަކެއް އޮންނަ ގޮތަކަށް އެކަން ކުރެވިއްޖިއްޔާ، ގަލޮޅުގެ ރައްޔިތުން ނުކުމެ ކުންފުނިތަކާ ނޫނިއްޔާ އެހެން ގޮތްގޮތަށް ސީއެސްއާރުގެ ތެރެއިން މަސައްކަތް ކުރުމުގެ ނިޒާމް ސިޓީ ކައުންސިލުގެ މެންޑޭޓުގެ ތެރޭގަ އަދި ނެތްކަމުގަ ވިޔަސް، އެއަށް ފުރުސަތު ހޯދާ ދިނުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އެހެން ވެއްޖެ ކަމަށްޏާ ރައްޔިތުންނަށް ބާރުވެރިކަމެއް އެގޮތުން ހޯދާދެވިއްޖިއްޔާމު ރައްޔިތުންނަށް އެބަ އޮވޭ ކުންފުނިތަކާ ނޫނިއްޔާމު އަދި އެހެނިހެން ގޮތްގޮތަށް ސަރުކާރުގެ ކަންކަމާ ތެރޭގަ އެކަން މަސައްކަތް ކުރެވޭނެ ގޮތް. އެމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްގޮތަކަށް މޭޔަރު ވިދާޅުވެއްޖެ 6 މިލިއަންއާ 8 މިލިއަންއާ ދޭތެރޭގަ މިއަށް ހަރަދުވާނެ ކަމަށް. އެ މިސާލަކަށް ސަރުކާރުގަ އެބަ އޮވޭ ޔޫތު މިނިސްޓްރީ ވެސް އަދި އެސްޓީއޯ ވެސް އަދި އެހެން ތަންތަން ވެސް. އަޅުގަނޑު އެތައް ތަނަކާ ވާހަކަ ދެއްކިން. ދެއްކިއިރު އެމީހުން އެބަ ބުނޭ ކުންފުނީގެ ތެރޭގަ ސީއެސްއާރުގެ ދަށުން ހަމަ އެ ލިޔެކިޔުން ގެނެއްސިއްޔާމު އެމީހުން ވެސް އެ މަސައްކަތް ކޮށްދޭން ރައްޔިތުން އޭގަ ބައިވެރިވާ ކަމަށް ވާނަމަ ސިޓީ ކައުންސިލްގެ އިތުރަށް. އެހެން އަޅުގަނޑު މިކަމަށް މޭޔަރަށް ވިސްނާ އެކަންކަމުގެ ތެރެއިން ކުރެވޭނެ މަގެއް އެއީ އަދި ކޮމިޓީއެއް ހެދި ކަމުގަ ވިޔަސް އަދި އެހެން ކަމެއް ކަމުގަ ވިޔަސް އަދި ޖަމިއްޔާއެއް ހަދައިގެން އެ ޖަމިއްޔާގެ ތެރޭގަ މަސައްކަތް ކުރުމުގެ ކަމުގަ ވިޔަސް ގަލޮޅަށް އެކަނި. މުޅި މާލެއަކަށް ނޫން ގަލޮޅަށް. އެހެން އެކަން ކުރެވޭނެ މަގެއް ވިސްނާފަ އަދިވެސް އަޅުގަނޑުމެންނަށް އެކަން އެނގޭނެ ގޮތް ހަދާދެއްވިއްޖެއްޔާ އަޅުގަނޑު އެކަމެއް ކުރުމަށް ގަލޮޅުގެ އެތައް ބައެއްގެ އެދުމެއްގެ މަތިން އަޅުގަނޑު މި ވާހަކަ މި އެގޮތަށް މި ވިދާޅުވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި ހިޔާލުފުޅަށް އިނގޭތޯ. މި އަޅުގަނޑުމެން ގަލޮޅުގެ ކައުންސިލަރސް ވެސް މިކަމާ ވަރަށް ބޮޑަށް ވިސްނާ މި ޕްލޭން ހެދުމުގަ ވެސް މަޝްވަރާގަ ބައިވެރިވެފަ ވަނީ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަޅުގަނޑުމެން ވެސް ހަމަ ހިޔާލު ކޮށްފަ އޮތް ވާހަކަތަކެއް ހަމަ ތި ދެއްކެވީ ދެންމެއަކު. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަޅުގަނޑުމެންނަށް ފައިނޭންސް ލިބޭނެ ކަމަށް. ވަރަށް ކޮންފިޑެންޓް އަޅުގަނޑުމެންނަށް މިކަން ވާނެ ކަމަށް. ދައުލަތުގެ ކުންފުނިތަކާވެސް މިހާރުވެސް ކޮންމެސް ވަރަކަށް ނުރަސްމީ ގޮތެއްގަ އަޅުގަނޑުމެން ވެސް މީގެ ސުރުހީ އަޅާލާފަ ވާނީ. ބައެއް ފަރާތްތަކުން ހަމަ އިންޓްރެސްޓް އެބަހުރި އިނގޭތޯ. ދެން ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް އިތުރަށް ހަމަ މީގަ ކުރިއަށް ދެވޭނެ ގޮތެއް ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން މިކަން ނިންމާނީ ގަލޮޅުގެ ރައްޔިތުންނާ ވާހަކަ ދައްކާފަ. އަޅުގަނޑުމެން ދެން ނިންމާ ގޮތެއް ވެސް ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާނެ. އަޅުގަނޑަށް ޔަގީން މޭޔަރ އެ ވާހަކަ އަދި ހިއްސާ ކުރައްވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކިޔަނީ އަފްލާހު އިނގޭތޯ. ދެން މި މޭޔަރ މި ކޮށްދެއްވި ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. މާލޭ ގަލޮޅަށް، ހާއްސަކޮށް ގަލޮޅުގެ ކަންތައްތަކުގަ މި ސިޓީ ކައުންސިލުން ކޮށްދެއްވާ ކަންތައްތަކަށް އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ގޮތަށް މި ކުރިއަށް ގެންދަވަނީ އިނގޭތޯ. ދެން ގަލޮޅުގެ ކަމެއް ވެއްޖިޔާމު އަބަދުވެސް މި އަޅުގަނޑުމެން ތިބޭނީ ހަމަ ތައްޔާރަށް. އެއްބާރުލުން ވެސް ދޭނަން. ގަލޮޅުގެ ކުދިބޮޑު ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ސިޓީ ކައުންސިލަށް އެއްބާރުލުން ދެއްވާނެ. ދެން އަޅުގަނޑު ވެސް ތާއީދު ކުރަން މި ދެންމެ ވާހަކަފުޅު ދެއްކެވި ދެތިން ބޭފުޅަކު ވިދާޅުވެއްޖެ މިހާރު މި މިސާލަކަށް މި ބަޖެޓް ނޫނީ މި މަނީ ރެއިޒް ނުކުރެވިއްޖެއްޔާމު، އެ ކޮމާޝަލް އޭރިއާ ރެއިޒް ނުކުރެވިއްޖެއްޔާމު، ދެން ކޮންގޮތަކަށްތޯ ވިސްނާފަ އޮތީ. ދެން އަޅުގަނޑު ވެސް ހަމަ މި ގަބޫލު ކުރާ ގޮތުގަ މިހާރު މި އެބަހުރި ސީއެސްއާރުގެ ދަށުން ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭނެ ހާލަތުތައް ދެއްތޯ މި ސަރުކާރުގެ ތެރެއިން. ދެން ވަރަށް ހިތްހަމަޖެހޭ، ކައުންސިލަރ ނާޒިމާ ވެސް ވިދާޅުވެއްޖެ މި ސީއެސްއާރުގެ ބައެއް ކުންފުނިތަކާ ވެސް ވާހަކަ އެބަ ދައްކަމޭ. މި އަޅުގަނޑުމެން އެންމެންގެ ވެސް އެދުމަކީ މި ވަރަށް ހިތްގައިމު ކޮންސެޕްޓެއް އިނގޭތޯ، ވަރަށް ހިތްގައިމު ކޮންސެޕްޓެއް. ދެން މޭޔަރ ވެސް ވިދާޅުވެއްޖެ މި ނަމޫނާ ޕާކަކަށް، ހާއްސަކޮށް މި ގަލޮޅަށް ދެއްތޯ ނަމޫނާ ޕާކަކަށް ހަދާ ދެވޭ ވަރުގެ ޕާކެކޭ. އެހެންވީމަ އަޅުގަނޑުގެ ވެސް އުއްމީދަކީ މި ކަންތައް ކާމިޔާބުވުން އިނގޭތޯ. މި ބިލާހަކަށް ވެގެން ނުދިޔުން. ދެން ހުރިހާ ގޮތަކުން ވެސް މި ގަބޫލު ކުރަނީ 6 ނޫނީ، 6.5 ނޫނީ 8 މިލިއަން ރުފިޔާ މި ރެއިޒް ކުރައްވާއިރު، މި ކުރިޔާލާ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ސިޓީ ކައުންސިލުން ވެސް މި މޭޔަރ ވެސް ހާއްސަކޮށް މި ޑިސްކަސް ކުރައްވާފައޭ ދެއްތޯ އޮންނާނީ މި ފީސިބިލިޓީއަކަށް ދެއްތޯ. ދެން އެވަރުން 6 ނޫނީ 8 މިލިއަން ރުފިޔާއިން މި ޕާކު ހަމަ މި ޓާން ކީ އެއްގޮތަށް މި ކޮންސެޕްޓުގަ ނިންމާ ލެވޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ޝައްކު ވާތީ އިނގޭތޯ މި އަހާލަނީ. ދެން އެއީ ކިހާވަރެއްގެ މި ވޯކްއައުޓެއް ކޮށްލާފަތޯ 8 ނޫނީ 6.5 މިލިއަން ހައްދަވާ ލައްވާފަ އިނީ. ދެން އެއީ އަޅުގަނޑުގެ ސުވާލެއް. ދެން އަނެއް ގޮތަށް މި އޭގެ އިތުރުން އަޅުގަނޑަށް އަދި މި އަޅުގަނޑުގެ ހިޔާލެއް މި ވަށައިން މި ދުވާ ޓްރެކެއް ނޫނީ ހިނގާ މުސްކުޅިވެރިންނަށް ނޫނީ ޒުވާނުންނަށް ވިޔަސް ޓްރެކެއް ކަހަލަ އެއްޗެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން އަޅުގަނޑު ހިޔާލެއް އެއީ އޮންނާނެތޯ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ ތީ ވަރަށް ބިނާ ކުރަނިވި ރަނގަޅު ޚިޔާލުފުޅުތައް. އަޅުގަނޑުމެން ހަމަ މި ކައުންސިލްގަ ވެސް މަޝްވަރާ ކުރަނިއިރުގަ ދެންމެ ސައިފް އަދި ނާޒިމާ ވެސް ފާހަގަކުރެއްވި ތިބޭފުޅުން ތި ވިދާޅުވި ކޮންސާން އަޅުގަނޑުމެން މަޝްވަރާ ކުރިން. މިތަނުގަ ކާބޯތަކެތި ނޫނީ އާއްމު ރެސްޓޯރެންޓް ހިންގުމަކީ އޭގެ ނެގެޓިވް އިފެކްޓް އަންނާނެ ނޫނީ އައުން ވަރަށް ގާތް ކަމެކޭ. އަޅުގަނޑުމެން ހަމަ ބަލައިގަންނަން އިނގޭތޯ ތިބޭފުޅުންގެ ތި ޚިޔާލު. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ހަމަ މި އިޖާބަ ދޭން އިނގޭތޯ. ދެން ކޮންކަހަލަ ގޮތަކަށްތޯ މި ސްޕޮންސަޝިޕް ހޯދާނީ؟ އަޅުގަނޑުމެން ހަމަ ވަރަށް އޯޕަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބަޖެޓުގަ މި ދެންނެވީ އަޅުގަނޑުމެންގެ އާމްދަނީ ބަޖެޓުގަ ފައިސާ ހުންނަ ވަރަކުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ޚަރަދު މި ކުރެވެނީ. އެނގިވަޑައިގަންނަވާނެ ކައުންސިލްތަކަކީ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ބަޖެޓް ކޮންމެ އަހަރަކު ކަނޑައަޅާއިރުގަ ބްލޮކް ގްރާންޓް ގޮތުގަ ކައުންސިލްތަކަށް ދޭ އަމައުންޓެއް އެކަނި، އަދަދެއް އެކަނި މި ލިބެނީ ކައުންސިލްތައް ހިންގަން. އެ ފައިސާއަކީ ޑިވެލޮޕްމަންޓް މަސައްކަތް ކުރަން އެކަށީގެންވާ އަދަދެއް އޭގަ ހިމެނޭ ފައިސާއެއް ނޫން. އޭގެން މި ކުރެވޭ ކަމަކީ ކައުންސިލްގެ އިދާރީ ހިންގުން، މުވައްޒަފުންގެ މުސާރަ ދިނުމާ އަދި ދެންވެސް ހުންނަ އަސާސީ ކަންކަން ކުރެވޭނެ. އެއީ އަދި މާލެއެއް ނޫން، ކޮންމެ ރަށެއްގަވެސް. ދެން މި ޖެހެނީ އާމްދަނީ ހޯދަން. އެ ކައުންސިލަކަށް ގާނޫނުގަ އެބުނާ ނޫނިއްޔާ ފުރުސަތު ދީފަ އޮންނަ މިންގަނޑުތަކުގެ ތެރެއިން ކުރެވެން ހުރި ކަމެއް ކޮށްގެން އާމްދަނީ ހޯދުން. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އަދި ގާނޫނަށް މިފަހުން ގެނެވުނު ބަދަލުތަކުގެ ދަށުން ކައުންސިލްތަކަށް ލިބިދޭ އާމްދަނީތައްވެސް ލިބޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް މި ޕާކުވެސް ހަމަ ހެދޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން ނުދަންނަވަން މި 8 މިލިއަން ރުފިޔާ ނޫނިއްޔާ ގާތްގަނޑަކަށް 8 މިލިއަން ރުފިޔާއަކީ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން އަތުން ޚަރަދު ކުރާނެ ފައިސާ ނެތް އަދަދެއް ކަމަކަށް ނޫން. އެހެނެއް ނޫން. އަޅުގަނޑުމެންނަށް ހަމަ އޭގަ އަޅުގަނޑުމެންނާ ބައިވެރިވާނެ ސަރުކާރުގެ މުއައްސަސާއެއް މި ދެންނެވި ކުންފުންޏެއް ވާނަމަ، ނޫނިއްޔާ ދެންވެސް ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހުޅުވާލާ ފުރުސަތުގަ އަޅުގަނޑުމެންނާ އެކީގަ މިކަމުގަ ބައިވެރިވާނެ ފަރާތެއް ވާނަމަ، އަޅުގަނޑުމެންނަށްވެސް އޭގަ ހަމަ އެކަށީގެންވާ އިންސައްތައެއް އަޅުގަނޑުމެންގެ އާމްދަނީ ބަޖެޓުން ވެސް ހަމަ ހަރަދު ކުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން އަތުގަ އެކަމަށް އެއްވެސް ފައިސާއެއް ހަރަދު ކުރަން ނެތް ވާހަކައެއް ނޫން މި ދަންނަވަނީ. ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް އެކަމަށް އެލޮކޭޓް ނުކުރެވޭނެއެކޭ ނޫން. މިސާލަކަށް މިހެން މި ދެންނެވި ސަބަބަކީ، މިސާލަކަށް ކައުންސިލްތަކަށް މިހާރު ލިބިދޭންޖެހޭ ފައިސާގެ ތެރޭގަ ހިމެނޭ، މި އެ ކައުންސިލެއްގެ އިހްތިސޯސް ތެރޭގަ ހިމެނޭ ސަރަހައްދުގަ ދުއްވާ ވެހިކަލްތަކުން އަހަރަކު މި ނަގާ އަހަރީ ފީއާ މި ކަހަލަ ފީތައް. މާލެ ސިޓީގެ ސަރަހައްދުގަ ކޮންމެ ގޮތެއް އެންމެ ގިނަ ވެހިކަލް މި ދުއްވަނީ. މިހާރު އޮންނަ ގޮތުން ވިއްޔާމު މި ފައިސާ ޖަމާވާ މި ޖެހެނީ ކައުންސިލްތައް، މާލެ ސިޓީގަ ވިއްޔާ މާލެ ސިޓީ ކައުންސިލަށް. މިކަހަލަ ވަރަށް ގިނަ ފައިސާ އެބަހުރި. މި އާމްދަނީތައް ސަރުކާރުން ހަމަ ދެއްވާ ވަރަކުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންކަމަށް ސަލާމަތް ކުރެވޭނެ ފައިސާ. ދެން ހަމަ އެކަހަލަ އެހެން ކަންކަން ގާނޫނުގަ އެބަ ހުރި ބަޔާންކޮށްފަ. އެހެން މިދަންނަވަނީ މިކަން ނުކުރެވޭނެކޭ ނޫން. އަދި އޭގެން އެއްވެސް ވަރެއް އަޅުގަނޑުމެންނަށް މި ޕާކް ހަދަން ޚަރަދު ނުކުރެވޭނެކޭ ނޫނޭ. އަޅުގަނޑުމެން މި ކޮމާޝަލް ކޮންސެޕްޓެއް، ކޮމާޝަލް ސްޕޭސެއް މީގަ ލީ ސަބަބަކީ ފުރުސަތު އިތުރުކުރުމަށޭ މި ޕާކު ހެދުމުގަ މިކަން ހަގީގަތަކަށް ހެދުމުގަ، މި ވީހާވެސް ކުރު މުއްދަތެއްގެ ތެރޭގަ މިކަން ހަގީގަތަކަށް ހެދުމުގަ ޗާންސަސް ނޫނީ ފުރުސަތު އިތުރު ކުރުމަށް. ދެން މި ކޮމާޝަލް ސްޕޭސަކީ ކޮންމެހެން ނުޖެހޭ މި ކެފޭއަކަށް ނޫނިއްޔާމު އެކަހަލަ ކަމަކަށް ވާކަށް. ހަމަ ކޮމާޝަލީ ވަޔަބަލް ކުރެވޭނެ، ކޮމިއުނިޓީއަށް ފައިދާ ހުރި، ދެންމެގަ ފާހަގަކުރެވުނު ގޮތަށް ޑޭ ކެއާ ސެންޓަރ ނޫނިއްޔާމު އެކަހަލަ މިތަނާ ގުޅޭ ކަންކަމަކީ ވެސް ހަމަ ކޮމާޝަލީ ވަޔަބަލް ކުރެވިދާނެ ކަންތައްތައް. ދެން އަދި އަޅުގަނޑުމެން ހަމަ މިހާރު މިރޭ ރަސްމީކޮށް މިތަނުގަ މި ކޮންސެޕްޓް ހިއްސާ ކުރެވުނީމަ، އަޅުގަނޑުމެން ސަރުކާރުގެ އެކި އެކި ސްޓޭޓް އޯންޑް ކޮމްޕެނީސް، މިދެންނެވި ސަރުކާރުގެ ހިއްސާވާ 100% ހިއްސާވާ ކުންފުނިތަކަށް، ޕަބްލިކް ކޮމްޕެނީތަކަށް އަޅުގަނޑުމެން ރަސްމީކޮށް އެޕްރޯޗް ކުރާނަން. މީ އާ ކަމެއް ނޫން އިނގޭތޯ. މީގެ ކުރީގަ ހުންނާނެ، މީގެ ކުރީގަ ހެދިފުރި ބައެއް ޕާކުތަކާ ތަންތަން ހެދިއިރުގަ ސަރުކާރުގެ އެކި ކުންފުނިތަކުން ވަރަށް ބޮޑެތި އަދަދުތަކުން ޚަރަދު ކޮށްދީފަ ސީއެސްއާރު. މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަފާނަން، ޖުމްހޫރީ މައިދާން އެންމެ ފުރަތަމަ މިނިވަން 50އަށް ހެދިގެން ދިޔައިރުގަ، އެތަނުގަ ކުރެވިފުރި ވަރަށް ގިނަ ކަންކަމަށް ސަރުކާރުގެ ކުންފުނިތަކުން ޚަރަދު ކޮށްދިން. އެތަނުގަ ހުރި ފައްވާރު މިހާރު ދެން ބްރޭކް ޑައުން ވެފަ ހެރީ. އެ ފައްވާރު އެއީ އެމްޓީސީސީގެ ސީއެސްއާރް ކޮމްޕޯނެންޓެއް. ވަރަށް ބޮޑު ހަރަދެއް ކޮށްފަ ހެރީ. އެތަނުގަ ކުރެވުނު ވަރަށް ގިނަ ކަންކަމަށް އެމްއޭސީއެލް މިހެން ގޮސް ގިނަ ތަންތަނުން ޚަރަދު ކޮށްފަ އެބަހުރި. ރަސްފަންނު ހެދިއިރުގަ އެސްޓީއޯ، އެމްޓީސީސީ މިހެން ގޮސް ގިނަ ކުންފުނި، އެމްޑަބްލިއުއެސްސީ އެތައް ކުންފުންޏަކުން ސީއެސްއާރް ޚަރަދު ކޮށްފަ އެބަހުރި. މި ސަލްޓަން ޕާކް ކުރީގެ ރަސްރަނި ބަގީޗާ ހެދިއިރުގަ ދިރާގުން އެތާގެ މެއިން ފައުންޓަން ހަދާދިނީ ދިރާގުން ސީއެސްއާރުގަ. މިހެން ގޮސް އެބަހުއްޓޭ ވަރަށް ގިނަ އެގްޒާމްޕަލް ކުންފުނިތަކުން ޚަރަދު ކޮށްފަ މާލޭގެ ޕާކްތައް ހެދުމުގަ. އެ ކުންފުނިތަކަށް ވެސް ލިބޭ ފުރުސަތެއް ދެއްތޯ މިކަހަލަ ކަމެއްގަ ބައިވެރިވުމަކީ. އެހެމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ ކުރިއަށް ދާން ބޭނުންވާނެ ފަރާތްތައް ކުންފުނިތައް ހުންނާނެ. އެހެމަ އަޅުގަނޑުމެން ރަސްމީކޮށް އެޕްރޯޗް ކުރާނަން އެކި ފަރާތްތަކަށް. އިނގޭތޯ؟ ދެން އެކަމް އޭގަ ވެސް އޮންނަންވާނެ ދެއްތޯ މި އޯޕަން އެންޑެޑް ނޫނިޔާމު ހަމަ ކިތަންމެ ދުވަހެއްވިޔަސް ބަޔަކު ލިބޭތޯ އާދޭސް ކުރަން ދުވާ ކަމަކަށް ނަހަދާ މި ހަގީގަތަކަށް ހަދަން އެބަޖެހޭ ދެއްތޯ؟ މިހާރު ގާތްގަނޑަކަށް ދޮޅު އަހަރު އަދި ނުއެއްވެ، އެއް އަހަރާ ތިން މަސްވަރު މިދިޔައީ އަޅުގަނޑުމެން މި ޕްރޮސެސްގެ ތެރޭގަ އުޅޭތާވެސް. އެހެންވީމަ އަނެއްކާ އިތުރު އަހަރެއްހާ ދުވަސް ފަންޑިން ހޯދުމުގެ ހޭދަ ކުރަން ވެއްޖިޔާ އެ ދެން ވަރަށް ލަސް. އެހެންވީމަ ވީހާވެސް ކުރު މުއްދަތެއްގަ ކޮންމެސް އެއްކޮޅެއްގަ ޖައްސާށޭ މި ކިޔާ ގޮތަށް މިއަށް އެބަޖެހޭ ގޮތެއް ނިމެން. ދެއްތޯ؟ މި ހަގީގަތަކަށް ހަދާދޭން ތިބޭފުޅުންނަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުރިހާ އެވެނިއުސް އެކްސްޕްލޯ ކުރާނަމޭ، އަޅުގަނޑުމެންނާ ބައިވެރިވެގެން ފަންޑް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު ހުޅުވާލެވޭނެ. އަދި އެހެން އޮޕްޝަންސް ވެސް ދޭނަމޭ. އެހެން ފަންޑިންއަކީ އަޅުގަނޑުމެންނަކަށް އަނެއްހެން ކަންބޮޑުވުން އޮތްކަމެއް ނޫން. ވަރަށް އުއްމީދީ ގޮތެއްގަ އަޅުގަނޑުމެން މިކަމުގަ މި ތިބީ. ކޮންމެސް ގޮތެއް ފެންނާނެ. އަދި އަޅުގަނޑުމެންނަށް ވެސް ޚަރަދު ކުރެވޭނެ. ދެން މިތަން ހަދާއިރުގަ މިތަނުގަ ހަމަ މި ސިއްހީ ގޮތުން ވަރަށް ސެންސިޓިވް ގޮތެއްގަ އަޅުގަނޑުމެން މިކަހަލަ ޕާކްތައް ޑިވެލޮޕް ކުރަނީ. ރަސްފަންނަކީ ވެސް އެތަން ހެދިއިރު ގައިމުވެސް ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުގަނޑަށް ހީވަނީ ނޮން ސްމޯކިން ތަނެއް. މިތަނަކީ ވެސް ދުންފަތު އިސްތިމާލު ކުރެވޭނެ ތަނަކަށް ނުވާނެ. އެހެންވީމަ މިކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން ވިސްނަން ކުރިއަށް ގެންދާނެ. ދެން ޖޮގިން ޓްރެކް ނޫނިޔާމު ދުވާ ތަންކޮޅެއް. އަޅުގަނޑުމެންގެ ޑިޒައިން ދެއްކުމުގަ ނޫނީ އަޅުގަނޑަށް ސްކިޕް ވީ ކަންނޭނގެ އިންނާނެ އެކަހަލަ ޕާތްވޭއެއް ވެސް. ދެއްތޯ؟ ޑިޒައިންގަ އިންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް އެބައި ރަނގަޅަށް ހައިލައިޓް ނުކުރެވުނީ ކަންނޭނގެ. އާދެ. އެވެސް ހަމަ ހިމަނާފަ ހަދާފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ބެލިން ވީވަރަކުން ތިބޭފުޅުންގެ ޚިޔާލުތައް ހިމެނޭތޯ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތުން ހުރިހާ ސުވާލަކަށް ގާތްގަނޑަކަށް ޖަވާބު ދެވިއްޖެ ކަންނޭނގެ. ޔާ. އެހެންވީމަ ވަރަށް ބޮޑަށް އުފާކުރަން އިނގޭތޯ ތިބޭފުޅުން މި ދެއްވާ ސަޕޯޓަށް ގަލޮޅުގެ ރައްޔިތުންނަށް. އަދި އުއްމީދު ކުރަން އޮންލައިންކޮށް އަޅުގަނޑުމެން މި ފުރުސަތު ދޭ ވަގުތުކޮޅުގެ ބޭނުން ހިއްޕަވައިން ވެސް އިތުރު ޚިޔާލެއް އޮތް ނަމަވެސް އަޅުގަނޑުމެންނަށް ހިއްސާ ކޮށްދެއްވާނެ ކަމަށް. މާދަމާއިން ފެށިގެން ބަންދު ނޫން ތިން ދުވަސް އަޅުގަނޑުމެން މި ހުޅުވާލަނީ. ދެން ރަސްމީކޮށް އިއުލާނެއް ވެސް ޖަހާނަން. މި ދެންމެ މި ދެއްކި ޑިޒައިން ވެބްސައިޓުންނާ އަޅުގަނޑުމެންގެ މި ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކުން ލިބޭނެ. ދެން އެއަށް ފަހު ދެން ކްލޯޒް ކޮށްލުމަށް ފަހު، ކައުންސިލްގެ ފައިނަލް ޑިސިޝަން ނެގުމަށް ފަހު، ރައްޔިތުންނަށް އަނެއްކާވެސް މި އަޅުގަނޑުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށް ނަމަވެސް، ޕަބްލިކްލީ އަޅުގަނޑުމެން މި ޑިޒައިން ފައިނަލް ކުރެވޭ ޑިޒައިން ތިބޭފުޅުންނަށް ފެންނާނެ ގޮތަށް ހިއްސާ ކޮށްދޭނަން. ދެން އެ ހިސާބުން އަޅުގަނޑުމެން ފަންޑް ރޭޒް ކުރުމުގެ މަސައްކަތް ފަށާ. އަދި އަމަލީ މަސައްކަތާ ހަމަޔަށް ދާނެ. އުއްމީދަކީ ވަރަށް ބާރު ސްޕީޑުގަ ގެންގޮސް މިކަން ދެން ހަގީގަތަކަށް ހެދުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މޭޔަރ. މިހާ ހިސާބުން މިރޭގެ މި ބައްދަލުވުން ނިމުނީ. ތިޔަބޭފުޅުންގެ ޝަރަފްގަ ބިލެއް މީރުކޮށްލުމެއް. އާދެ، ވިދާޅުވެދެއްވާ. އަދި އެބައިން އެއް ސުވާލެއް އިނގޭތޯ؟ މީ މިހާރު މި ކޮންސެޕްޓް އޮތީ ކުރަހާފަ ދެއްތޯ؟ ދެން ބޭރު ގައުމަކުން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ޖަޕާން ކަހަލަ ތަނަކުން މި ފަންޑް ލިބޭ ގޮތް ހަމަ ވެދާނެ އަޅުގަނޑުމެން ރަނގަޅު ޕްރޮޕޯސަލެއް ހުށަހަޅައިފިއްޔާ. މިހާރު އެކަހަލަ ކަމަކަށް ކިހިނެއްތޯ ވިސްނާފަ އޮތީ؟ ދެން އަދި އިތުރު އެއް ސުވާލު، މީ ތި ވެބްސައިޓްގަ މީތި މި އަޅުގަނޑުމެންނާ ހިސާބަށް އަންނަ އިރުގަ މީގެ މިތަނުގެ ބޮޑުމިނާ އެ ހުރިހާ އެއްޗެއް ލިބޭނެތޯ؟ އޭރުން ދެއްތޯ ކޮމެންޓް ކުރެވޭނީ. ދެން އަނެއްކާ ޕްރޮޕޯސަލް ހަދާއިރު އަޅުގަނޑުމެން ވެސް ހަމަ މިތިބީ ތިބޭފުޅުންނަށް ހެލްޕް ވާ ގޮތަށް މާކެޓިން ޕްލޭނެއް ހެދިޔަސް ކޮންމެ ކަމެއް ކުރިޔަސް. އަޅުގަނޑުމެން ގަލޮޅުގެ ރައްޔިތުން ހަމަ މިތިބީ ތިބޭފުޅުންނާ އެއްކޮށް މިކަމުގަ ވީ އެންމެ ބޮޑަކަށް އެހީވާން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ވަރަށް އުފާކުރާނެ އިނގޭތޯ ބޭރުގެ އެމްބަސީއަކުން ނޫނިއްޔާ ގައުމަކުން މި ސްޕޮންސަރ ކޮށްދީފިއްޔާ ދެއްތޯ. އަޅުގަނޑުމެން ހަމަ މި ވަރަށް މަރުހަބާ ކިޔާނެ ކަމެއް އެއީ. މީގަ ބޭނުންވަނީ މިކަން ވުން ދެއްތޯ. ހަމަ އޯޕަން. އާދެ، މިހާ ހިސާބުން މިރޭގެ މި ބައްދަލުވުން ނިމުނީ. ތިޔަ ބޭފުޅުންގެ ޝަރަފްގަ ބިލެއް މީރުކޮށްލުމެއް އޮންނާނެ ވާހަކަ ދަންނަވާލަން. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އެއްޗެއް ދަންނަވާލަން އިނގޭތޯ. މި ކޮމެންޓް ކުރައްވާ އިރުގަ ހަމަ އެދެން މި ޕާކަށް ކިޔާނެ ނަމެއް ތިބޭފުޅުންގެ ޚިޔާލުފުޅު ގޮތިއްޔާ އެވެސް ހަމަ ޚިޔާލުގެ ތެރޭގަ ހުށަހަޅުއްވާ ދެއްވުން އިނގޭތޯ. ކިޔާނެ ނަމަކާ ބެލުމުން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.